我手软啦！我手软啦！哟，继续系波子打波子机。喺个背景就知道系一只充满性教育意义嘅一只游戏。啊，呢只 game 系 Kenman 推荐我玩噶。啊，佢叫做 Spermicide， 就系讲紧咧一堆嘅精子咧，准备要攻入呢个卵子啦。咁我哋嘅任务咧就系作为杀精剂咧，要消灭晒所有嘅精子。啊，简称人类灭绝计划。睇下先，呢个点啊？呢个我系杀精剂啊！喂，呢嚿咩料啊？呢嚿系杀精剂。我而家似一个游艇喺度飘紧，呜、哦，漂移啦！喂，精炼发射，喂，浮啊，好多精子啊！喂，由几日嚟啊？点解会放烟花嘅？射死啲精子啊！唔好走啊！唔好冲过我嘅防线，冇人可以喺我杀精剂面前，唔系冇人，我有精可以喺我杀精剂面前仍然生存下来啊！死啦！有冇大忌添噶？喂，咪冇大忌嘅咩？杀精剂，哇！啲精子越嚟越恐怖，恐怖有力嘅精子，有啲特别长，有啲游得特别快。哇！呢、這个好顽强啊！呢、這个一定系真人，一定有八尺高吓。精子已经到达咗卵子啦，我而家要破坏嗰个受精卵，好似好邪恶咁嘅感觉。而家成件事就已经系一个受精卵啦。所以我就要作为杀精剂咧，就要射爆佢啦！佢一粒大陨石，发射啊！射爆你粒受精卵！呢、這个时候应该等一拳超人过嚟，一拳打爆粒受精卵，咁大粒嘅受精卵！哦 ，You won't be a father. Congratulations！ 咩料？我哋呢个灭绝人类计划完成。同埋我而家先发现咧，左上角写住 sperm left 过十八千万、十万、八万、千万，真系完全啊，多到睇都睇唔到啊，乜多数都数唔到啊！更何况要防守，要打爆晒所有精子系件好难嘅事啊！越嚟越多啦，打爆要守住呢条防线，我唔会俾任何一粒精子进入呢个卵子度嘅。死个尿心啊你！冇啊！我手软啦！我手软啦！哇，好刺激啊！好多精子啊，救命啊！游得埋嚟啦！放手啊！揸啲蟹刀，揸啲蟹刀，冇事，未死，冇啦，游得嚟啦！所以话咪即系代表住现实中，就算有杀精剂放嚟，你都系会做爸爸。又调翻转头，如果我唔杀死呢个受精女嘅话，等佢去到出边嘅时候，咁样结局会唔会唔同咧？记得出去买啲生果，买梳蕉翻嚟探我啊！拜拜。出世啦！我哋个 B B 啊，冇错 ，You have a weak pull-out game， 睇 again， 竟然听到呢个 B B 仔嘅声音，跟后面仲有啲男人喺度，恭喜你，你已经成为爸爸。今次我哋拣最容易 Baby 猫 ，Baby 猫净系打100只咋？哇，100只咁少，我冇睇错啊！究竟咩情况下先至会得过100粒精子？吓，这个爸爸唔够力量，系，所以得过82粒精子。咩嚟噶？啱啱我，哦，啱啱白色嘅粒系似下啲爆炸炮嚟嘅。虽然唔好意思，原来我撞佢，喂，我撞佢都可以令到佢消失噶。哎呀，总之啱啱直接冲入去啦，撞爆晒啲精，撞爆你。攻击你个头部，啊噶！而家似去玩赛车 game 咁样，最后30粒，我哋睇下，当我呢个杀精剂可以杀晒所有嘅精子嘅时候，会迎来咩嘅结局咧？睇下有技能噶，来，呜，我有散弹波，一嘢射埋去，哇，好似花洒咁啊，嚟啦！哦，跟住都系同一个结局嘅，即系你都系唔会成为一个爸爸，恭喜你。除咗呢个之外咧，仲有一个叫 be the sperm， 即系成为精子。我系孩子，我系呢个精子，我要成功去到呢个女子度，我先可以出世。嚟啦，我系其中一条嘅精子啊！哎，我呢个系嘛彩色嘅精子？哎呀，我明白，我要匿喺其他啲 brother 嘅后边，喺佢哋喺前面咧冲去死。啊！为我挡子弹，为我挡杀精剂，我要成为第一粒冲向卵子入边嘅精子啊！啊！冇人可以射到我嘅，冲啊！啊！避开啲子弹，避开子弹！哇！有种22世纪杀人魔俾子弹感觉，哇！好刺激啊！哇！
估唔到仲有乜有政治系咁刺激。哎呀，哎呀，探问中嗰两嘢，哎呀，死啦！我哋呢个爸爸已经唔可以制造更加多嘅精子，呢粒系我哋最后嘅希望。我哋可唔可以成为 B B 仔就靠呢铺啦？啊，去啦，亚波波，我嘅手下们，嚟，我哋而家系 One Piece， 去啦，我哋要成为海贼王嘅男人 ，One Piece， 系 One Sperm， 冲啊！一 K， 一 Q， 一 Q， 一 K， 一 K， 一 Q Q。搵掩护，搵掩护。而家有种咧，好似嗰啲军人达阵咧，好似冲向堡垒，要用身挡子弹嘅感觉。我身边哇，都战友，哇咁准嘅喂，呢、這个一嘢射中我。前面开始冇乜精子帮我挡子弹啦，我哋要小心啲啦。嚟啦，两支喺前面啊，嚟啦，两支在望，冲啊！唔系喎。我明啦，我都系输咗。佢话有粒精子咧，快过你啊，快过你到达女子啊，所以又要重新嚟过。我要成为最快嗰粒，亦都要成为最强壮嗰粒。前面应该冇 brother 啦啩？似冇啦，似冇啦，似冇啦。OK 啊，嚟了啦。而家最快系我啫。去，冲啦，靠我啦。前面已经冇其他 brother 啦，得翻我一个孤身作战。我话枪林雨弹嘅精子世界，哇！中咗两枪，中间仲有两滴血，耶！冇事，冲啊！耶 ！Congratulations, you made it to the Xverse。哇，系好跌喎呢只 game， 我觉得只 game 好跌啊！即系话，就算你系成为咗粒受精卵都好，你都可能未必系想要噶，系嘛？好啦，所以记得 and subscribe。有机会大家可以试玩下呢只 game， 几有意思，几好玩嘅。不过系难玩咗啲啦。如果真实嘅情况下，打四亿粒精子，我觉得冇乜可能。我系波子，下次再试玩个唔同有趣嘅游戏。下集再见啦，拜拜。